অলা এক তসবিহ কইয়ার, বুখারী শরীফ, বুখারী শরীফ 3220 নম্বর হাদিস। জনাব নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নামাজ পড়াইতরা। এক সাহাবী আইয়া নবীজির খেদমতো আইয়া নামাজো লাগছইন। লাগার বাদে তাইন নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রুকুর মাঝে গেছইন গিয়া, তাইন দৌড়াইয়া আইয়া রুকুর মাঝে গেলা, আর গিয়া সুবহান রব্বিয়াল আযীম পড়ার বাদে খাড়া অইয়া তাইন পড়িতা নানি, আমরা পড়ি নানি, চাইর কলে পড়া যায়। আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত, আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা থাকি রেওয়ায়ত যে, আল্লাহুম্মা রাব্বানা ওয়া লাকাল হামদ, আল্লাহুম্মা রাব্বানা লাকাল হামদ, রাব্বানা ওয়া লাকাল হামদ, রাব্বানা লাকাল হামদ। ফরজ নামাজো অলা পড়া যায়। তাইন এক তসবিহ ফাজিল পড়িলা, ই সাহাবিয়ে যে সামিআল্লাহু লিমান হামিদা কওয়ার বাদে তাইন পড়িলা, আল্লাহুম্মা রাব্বানা ওয়া লাকাল হামদ, হামদান কাসীরান তাইয়িবান মুবারাকান ফীহি। এই তসবিহ পড়ার বাদে নামাজ সালাম ফিরাইয়া নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিকার করলা যে, কে ফাজিল তসবিহ পড়িছইন কও। তাইন ডরাই গেলা, দুইবার সওয়াল করার বাদে তাইন আবার নবীজিয়ে ফরমাইলা, কে তসবিহ ফাজিল পড়িছো কও। তাইন কইলা, ইয়া রাসূলুল্লাহ, আমি ফাজিল পড়িছি। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা যে, তুমার ই তসবিহ অলা মুবারক তসবিহ, যে তসবিহ আমি দেখছি আসমান মুখা 19 থাকি 33 জন ফিরিস্তা অকলে আসমান মুখা বইয়া লইয়া যাইতরা, এর সওয়াব, সুবহানাল্লাহ। এরলাগি অউ তসবিহ কইয়া দিয়ার, ইনো সওয়াবর আটা পাইবা। কউক্কা, হামদান কাসীরা, তাইয়িবান মুবারাকান ফীহি। আলহামদুলিল্লাহি হামদান কাসীরা, কাসীরান কাসীরা। মাশাআল্লাহ, আল্লাহ তাআলার শুকরিয়া আদায় করছি। এখন আপনারার সামনে আমি কোরআনে করিমর আয়াতে করিমা তিলাওয়াত করছি প্রায় এক রুকু, সূরায়ে মুমিনুন থাকিয়া। অউ আয়াতরে আর এক হাদিসর টুকরার তিলাওয়াত করছি, অউ হাদিসরে সামনে রাখিয়া হযরত মাওলানা আমজাদ সাহাব দামাত বারকাতুহুম আওয়ার আগ পর্যন্ত মুখতসর হিসাবে আলোচনা করার চেষ্টা করমু ইনশাআল্লাহ। তাইন আইলেও আমারে সিগন্যাল দিবা আপনে ইনশাআল্লাহ। আমরা হকল জমিয়া থাকমু ইনশাআল্লাহ। মাত যদি বুরা লাগে তে কইবা, হুজুররে দিলাইমু। হুজুরর আলোচনা যথেষ্ট আলহামদুলিল্লাহ ভালা লাগে, আমার বড় মজা লাগে হুজুরর আলোচনা। যদি বুরা লাগে কইবা, যেছা একজনে কইবা, অলা দেখাইবা, তো আমি বুঝিলাইমু। আর নায় বুরা লাগে না তে বইবা ইনশাআল্লাহ। কিছু কথাবার্তা অইবো, কনভারসেশন অইবো, কিন্তু কথাবার্তা অইবো। আর আপনার কেউরর যদি কুনু খটকা থাকে, সওয়াল থাকে, তে করতে পারবা। আমরা বুঝাপড়ার মাধ্যমে যেগুত আটকিছি আমরা, অউ জাতীয় সওয়াল ইনশাআল্লাহ আমরা সওয়ালাত হল করিয়া এই কম সময়র ভিতরে যাওয়ার চেষ্টা করমু। আল্লাহ তাআলায় সূরা মুমিনর প্রথম আয়াতর মাঝে ফরমাইতরা, "قد أفلح المؤمنون، قد أفلح المؤمنون، قد أفلح المؤمنون।" নিশ্চয় প্রত্যেক মুমিন অকল কামিয়াব। প্রত্যেক মুমিন অকল কিতা? কামিয়াব। মুমিন কারা? এই ব্যাপারে বুখারী শরীফর কিতাবুল ইমানর 10 নম্বর হাদিস, আর সিরিয়াল অনুযায়ী 612 নম্বর হাদিস। عن عمر بن الخطاب رضي الله تعالى عنهما قال: إذ طلع علينا رجل شديد بياض الثياب شديد سواد الشعر لا يرى عليه أثر السفر ولا يعرفه منا أحد حتى جلس إلى النبي صلى الله عليه وسلم فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه وقال: يا محمد، أخبرني عن الإسلام. قال: الإسلام أن تشهد أن لا إله إلا الله وأن محمدا رسول الله وإقام الصلاة وإيتاء الزكاة وتحج البيت إن استطعت إليه سبيلا. قال: صدقت. فعجبنا له يسأله يصدقه، إلى آخر الحديث أو كما قال الصحابي রাদিয়াল্লাহু তাআলা আনহু। লম্বা হাদিস, আমি টুকরা টুকরা কইমু। যে হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত, তাইন কইতরা যে আমরা একদিন অলা নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর খেদমতো বওয়াত আছলাম। এমন সময় একজন মানুষ আইলা, যাইন কইতরা, لا يرى عليه أثر السفر ولا يعرفه منا أحد। এইন এক মানুষ আইলা, যান চেহারা দেখতে দেখা যার যে তাইন সফর করিয়া আইছইন বলিয়া কুনু আসর তান মাঝে নাই। ولا يعرفه منا أحد, আর আমরা কেউ তানে চিনি না। কথা বুঝরা নি জি? অবায় চাউক্কা, হুজুর আইবা ইনশাআল্লাহ। অবায় চাউক্কা, আমরা কেউ তানে কিতা করি না? চিনি না। حتى جلس إلى النبي صلى الله عليه وسلم فأسند ركبتيه إلى ركبتيه। তাইন আইয়া, মানে সফর করিয়া যুদি কুনু মানুষ আইন, আইলে দেখবা, আমি তো সফর করি আইছি না নি, তো আমার কাপড় দেখউক্কা, বাইঞ্জ জিঞ্জ আছে না নি? বাইঞ্জ আছে, কিছু দাগ দুগ লাগাইল আছে, সিটো বইছি তো দাগ দুগ লাগাইল আছে। এন কাপড়র মাঝে ওলা আপনার নিখুঁত কাপড়, ওলা নিখুঁত দাড়ি, একবারে বিলকুল আছড়া দাড়ি সুন্দর, আর এখানে কাপড় উপর ইতা সুন্দর দবদবা। এই সাহাবিয়ে কইতরা, لا يرى عليه أثر السفر ولا يعرفه منا أحد، حتى جلس إلى النبي صلى الله عليه وسلم فأسند ركبتيه إلى ركبتيه. তাইন আইয়া জনাব নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো আইয়া নবীজির সামনে আইয়া বইলা, তান দো আটু ফালাইয়া আর নবীজির হাঁটু মুবারকর মাঝে আপনার আত রাখলা, উরাত মুবারকর মাঝে আত রাখলা। কিবা তো এইভাবে তান আত রাখলা। আমরা তুরা একবার ওলা বই না, নমাজর তরিকায় তুরা বউক্কা চাইন হকল, হকল বউক্কা একবার। জি, বাদে পারইন না বদলিবা, হকল বউক্কা ইনশাআল্লাহ, একবার বউক্কা। অউ ওলা বইলা আইয়া, বইয়া, এগু মজলিসর আদব, এগু মজলিসর হাদিসে জিব্রাইল, এগু মজলিসর আদব, মজলিসো বইতে হকল পইলা ওলা বইতা, এর বাদে পারইন না আপনে পাল্টিতা, এগু মজলিসর আদব। এর বাদে কইতরা তাইন বইয়া কইলা, يا محمد, হে মোহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, أخبرني عن الإسلام, আপনে ইসলাম সম্পর্কে কউক্কা। নবীজিয়ে ফরমাইলা, أن تشهد أن لا إله إلا الله وأن محمدا رسول الله وإقام الصلاة وإيتاء الزكاة وتحج البيت إن استطعت إليه سبيلا। অর্থাৎ হকল পইলা কইলা নবীজিয়ে যে আল্লাহ ছাড়া কুনু ইবাদতর লায়েক নাই, আল্লাহ তাআলার উপরে আপনে কিতা করা লাগবো? সাক্ষ্য দেওয়া লাগবো, আর তার ইবাদতর কুনু শরিক নাই। আর দ্বিতীয়ত অইলা গিয়া وأن محمدا عبده ورسوله, হুজুরে পাক আলাইহিস সালাতু ওয়াস সালাম, হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর বন্দা আর আল্লাহর রসুল। এরপরে নামাজরে প্রতিষ্ঠিত করা, রোজারে রাখা, রমজান শরীফর রোজারে রাখা, যাকাতরে আদায় করা, হজরে, আপনার অকাত অইলে হজরে আদায় করা, ওই কথা কইলা। কওয়ার বাদে তাইন কইলা, صدقت, আপনে সত্য কইছইন। এই সাহাবিয়ে কইতরা, এই সাহাবিয়ে কইতরা, فعجبنا له يسأله ويصدقه। আমরা তাজ্জুব অইগেলাম, এই মানষে সওয়াল করলা, আর সওয়াল করিয়া আবার নবীজিয়ে জওয়াব দিলা, আর জওয়াবর বাদে তাইন কইতরা, আপনে সত্য কথা কইছইন। আমরা তাজ্জুব অইগেলাম যে ইন খরগু মানুষ। এর বাদে আবার সওয়াল করলা নবীজিরে, يا محمد أخبرني عن الإيمان। হে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইমান সম্পর্কে কউক্কা। নবীজিয়ে ফরমাইলা, أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت। ইমান, অউ যে আমরা আমান্তু বিল্লাহ সাত ফর যেগু পড়ছিলাম না নি, মুরব্বি অকল আপনারা জানা আছে তো, অউ সাত ফর যেগু, অউগুর কথা কইলা। আমরা মক্তবো পড়ছি কিতা, মা বইন অকল খিয়াল করবা, আমার কিছা কাছা আমি কম পারি, পারি না ইতা, আমার কিছা কাছা জানা কম একবারে। তো আমরা মক্তবর মাঝে পড়ছি ইমান কয় জাত, ইমান দুই জাতর পড়ে পড়ছি, ইমানে মুজমাল আর ইমানে মুফাসসাল। ইমানে মুজমাল আর ইমানে মুফাসসাল। ইমানে মুজমালর অর্থ কিতা কউক্কা চাইন? আবার থাকি কউক্কা, ইমানে মুজমালর অর্থ কিতা? জি, সংক্ষিপ্তভাবে ইমানের বর্ণনা, মাশাআল্লাহ। আর ইমানে মুফাসসালর অর্থ কিতা? বাচ্চারা বাদে একজনে কউক্কা চাইন। এই হিকিয়া যাইতা, বাদে কইবা, গলা এন সুন্দর, হেন বালা। মুফতি হুজুরে খুব টান দিছলা, আলহামদুলিল্লাহ। অখান গিয়া বাড়িত গফ করবা। ইমানে মুফাসসালর অর্থ কিতা কউক্কা? ইমানে মুফাসসালর অর্থ বিস্তারিতভাবে ইমানের বর্ণনা। ইমানে মুজমালর অর্থ অইলো কি সংক্ষিপ্তভাবে ইমানের বর্ণনা। যেমন আমরা পড়ছি, آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد, ইমানে মুফাসসাল না নি? ইমানে মুজমাল, آمنت بالله كما هو بأسمائه وصفاته قبلت جميع أحكامه। অতখান অইলো গিয়া হাদিসর ভাষ্য, হাদিসর অতখান আপনার এবারত। তার অর্থ অইলো গিয়া, আমি ইমান আনলাম আল্লাহ তাআলার উপরে, আর آمنت بالله كما هو, আল্লাহ তাআলা যেলা আছইন অলা, بأسمائه, তান নাম অকলর উপরে। আল্লাহ তাআলার নাম কয়টা? আল্লাহ তাআলার নাম কয় জাত? জি, এই এখন তো পরীক্ষা, আস্তা আপনার বিয়ান থাকি ওয়াজ অইছে, এখন পরীক্ষা শুরু অইছে ওয়াজর। এই, আল্লাহ তাআলার নাম কয় জাতর? জি, দুই জাত, একটা অইলো গি আল্লাহ তাআলার জাতি নাম, একটা অইলো গি আল্লাহ তাআলার সিফাতি নাম। একটা অইলো গি আল্লাহ তাআলার জাতি নাম, একটা অইলো গি আল্লাহ তাআলার সিফাতি নাম। আল্লাহ তাআলার জাতি নাম কয়টা? একটা। কিতা? আল্লাহ। আল্লাহ তাআলার জাতি নাম কয়টা? একটা, আল্লাহ। আর আল্লাহ তাআলার সিফাতি নাম কয়টা? 99টা। আল্লামা ইবনে হাজার আসকালানী, আল্লামা রুহুল মাআনির যেইন লেখছইন, আল্লামা আলুসি বাগদাদি রহমতুল্লাহ আলাইহি, তাইন কইতরা আল্লাহ তাআলার সিফাতি নাম বিলে 5000র ঊর্ধ্বে আছে। আমরা যে 99টা পড়ছি, যেমন, هو الله الذي لا إله إلا هو الرحمن الرحيم الملك। ও ভাই, উঠলে এখানে বও। ও ভাই, ও ভাই, বও, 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 অনো বও, বও, বও। উঠতে পারতায় না, বও। যাইন উঠিবা, উঠতে পারতায় না। আমার তকরির শেষ অইবো বাদে। কুনু জরুরত নাই এখন। হ্যাঁ। আল্লাহ তাআলার ক্লাস ইখান চলের, মাঝে মাঝে কওয়া লাগবো, বুরা লাগলেও বইতে লাগবো। ইনো ক্লাসো উঠাউঠি নাই, বোরিং লাগে, আপনে ক্লাসো বওয়া লাগবো। আল্লাহ তাআলার জাতি নাম কয়টা? একটা। আল্লাহ তাআলার জাতি নাম একটা, কিতা কউক্কা চাইন? হকলে কউক্কা, আল্লাহ। আল্লাহ তাআলার জাতি নাম একটা কিতা? আল্লাহ। আর আল্লাহ তাআলার সিফাতি নাম কতটা? 99টা। পাঁচটা 99 নাম কউক্কা চাইন। আর রহমান, আর রহিম, আল মালিক, আল কুদ্দুস, আস সালাম। এর বাদে 99টা। হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমায় ফরমাইতরা, বাইহাকি শরীফর রেওয়ায়ত, 213 নম্বর হাদিস। বাইহাকি শরীফর রেওয়ায়ত, 213 নম্বর হাদিস। হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমায় ফরমাইতরা, কিয়ামতর দিন আল্লাহ তাআলায় এক গুরা মানষরে হাশরর ময়দানো কইবা, "আমি আল্লাহ তাআলার সিফাতি নাম কার কার মুখস্থ আছে কও চাইন।" আমরা বিলে এক গুরা মানুষ তারা আলগি যাইবা আর কইবা, "আমরার আল্লাহ তাআলার সিফাতি নাম 99টা গড়গড়া মুখস্থ আছে, আর ইগুন্তর উপরে আমরার আমলও আছে।" আল্লাহ তাআলায় লগে লগে কইবা, "বেলা হিসাবে যাও তুমিতাইন জন্নতো।" সুবহানাল্লাহ। এরলাগি আল্লাহ তাআলার যে সিফাতি নাম যেগুন আছে, আমরা মুখস্থ করার চেষ্টা করমু ইনশাআল্লাহ। আর যারার মুখস্থ আছে, ইগুন আমরা দাইমি পড়িমু ইনশাআল্লাহ। আল্লাহ তাআলায় তৌফিক দিতা। ইমানে মুজমাল কইতরা আল্লাহ তাআলার উপরে ইমান আনলাম, তাইন যেলা আছইন ওলা, বিআসমাইহি ওয়া সিফাতিহি, তান নামর উপরে আর তান সিফাতি নাম অকলর উপরে, তান জাতি নামর উপরে আর তান সিফাতি নাম অকলর উপরে কিতা করলাম? ইমান আনলাম। কাবিলতু জামিআ আহকামিহি, আল্লাহ তাআলার যত হুকুম আহকাম অকল আছে, এইগুলার উপরে আমরা কিতা করলাম? ইমান আনলাম। এর বাদে ইমানে মুফাসসাল, বিস্তারিতভাবে ইমানের বর্ণনা। আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি। ওলিয়া কইবা, "আইজ মক্তবর পড়া শুরু অইগেছে।" কইবা, "মক্তবর পড়া শুরু অইগেছে।" অগুন দেওরাওর। আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি। আমার লগে কউক্কা না। ওয়াল ইয়াউমিল আখিরি ওয়াল কদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা ওয়াল বা'থি বা'দাল মাউত। যে বান্দায় সকালে সাতবার পড়িবা ইমানে মুফাসসাল, আর বিকালে মাগরিবর বাদে তিনবার পড়িবা, সকালবেলা তিনবার আর মাগরিবর বাদে তিনবার। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, যে ব্যক্তি ইমানে মুফাসসালর দাওরা দিবা, ফজর বাদে তিনবার, মাগরিব বাদে তিনবার, আল্লাহ তাআলায় তানে ইমানে মুফাসসালর উপরে চলা আসান করি দিবা। সুবহানাল্লাহ। এর লাগি আমরা ইগুন রোজানা পড়ার চেষ্টা করমু ইনশাআল্লাহ। বাড়িয়ে ঘরর মা বইনিন্তে তসবিহাতর লগে ইমানে মুফাসসাল রোজানা তিনবার পড়ার অভ্যাস করউক্কা। তো আমি কওয়াত আছলাম, আল্লাহ তাআলায় ফরমাইতরা সূরা মুমিনুনর ভিতরে, "قد أفلح المؤمنون।" মুমিন অকল কামিয়াব। এই যে সাত সিফতআলা যেগুন মুমিন, ইমানে মুজমাল, ইমানে মুফাসসালর উপরে ইমান রাখলেওয়ালা যারা মুমিন অকল আছইন, এরা কামিয়াব। ইমানর কইতরা, الإيمان بضع وسبعون شعبة، فأفضلها قول لا إله إلا الله، وأدناها إماطة الأذى عن الطريق، والحياء شعبة من الإيمان، أو كما قال صلى الله عليه وسلم. ইমানর বিলে আপনার 70 থাকি লইয়া 77টা শাখা প্রশাখা অকল আছে। এই 70 থাকি 77টা শাখা প্রশাখার উপরে যার আমল রইবো, আল্লাহ তাআলায় তারারে কামিল মুমিন বানাইবা। আর যাইন কামিল মুমিন অইবা, আল্লাহ তাআলায় তানে বেলা হিসাবে জন্নত দিবা, দুনিয়ার জিন্দেগিত পুরস্কৃত করবা, আখেরাতর জিন্দেগিতও আল্লাহ তাআলায় পুরস্কৃত করিয়া দিবা। বুঝা গেছে নি কথা? বুঝা যার নি কথা? আমরা তো আইছি না কিছু বক্কা মাল লইয়া যাইতাম, কইমু দিমু, বক্কা মাল দিমু ইনশাআল্লাহ। বক্কা মাল পাইবা, পাইকারি মাল আগে লউক্কা। পাইকারি দোকানো আপনার গেলে আমরা গ্রোসারি হতা হতা লই না নি? জি, আমরা গেলে এখন ঠান্ডার দিন আইছে, গিয়াও কইবা গ্লিসারিন দেউক্কা, গ্লিসারিন আপনারা লাগাইন নি হকলে? গ্লিসারিন লাগাইন, ভেসেলিন লাগাইন, ভাই উঠবা না যাইবা না? যাইবা না। আমরা এইগুলা জিনিস হকল লাগাই, এখানো যাইতায় নি? আচ্ছা, যাউক্কা, যাউক্কা। মাশাআল্লাহ, যাউক্কা। দেখছইন, হিম্মত আছে ছেলের। মাশাআল্লাহ, তুমার ইলমর আমলর মাঝে বরকত দেউক। বাচ্চায় নিশ্চয় পড়িতা করি যাইতরা। আল্লাহ তাআলা বেজার অইন না জানি। ইতা অমরি মাদ্দার ছেলে। অলা আপনার জরুরত পড়ে কইলিবা উঠিয়া বিলে আমার যাওয়ার জরুরত। ইনশাআল্লাহ বিদায় দিলাইমু।